오늘 소개해드릴 멀티툴은요, 빅토리녹스 스위스 툴이 되겠는데요. 모델명은 빅토리녹스 스위스 툴 CS 3.0339L이 되겠습니다. 스위스 툴 CS 3.0339L. 저도 이 빅토리녹스 제품들은 워낙 헷갈리기 때문에 종류도 많고 정확한 거는 모르겠는데요. 제가 듣기로는 요 L이라는 거는 레더, 가죽 시스가 들어있다는 그런 것을 의미하는 걸로 알고 있고요. 상자는 이렇게 생겼습니다. 그리고 이름을 여러 가지로 부를 수가 있는데요. 스위스 툴 CS 플러스라고 부르면은 이렇게 여기 플러스라고 되어 있죠. 제 거 같은 경우는 0339 모델이고요. 3.0339. 그 모델은 라쳇이 들어있는 모델이 되겠고요. 그리고 같은 툴에 이 액세서리가 3.0338로 되어 있는 모델은 라쳇이 아닌 렌치가 들어있다는 점, 가격도 물론 조금 더 저렴하고요. 그 점을 참고적으로 알아두시기 바랍니다. 박스는 이렇게 생겼습니다. 이렇게 가죽 시스가 들어있고요. 그리고 사용 설명서가 들어 있습니다. 이 툴뿐만이 아니고 스위스 툴 전 모델을 같이 보실 수 있는 공용 설명서가 되겠고요. 기본적인 장착 방법이라든지 액세서리의 장착 방법, 그리고 툴을 여는 방식이라든지 그러한 내용들이 적혀 있고요. 각 툴마다 기능이 개수가 적혀 있는 그러한 설명이 되겠습니다. 제 모델 같은 경우 3.0339 모델은요, 가장 많은 기능이 들어있는 편에 속하는데요. 40가지의 그런 기능이 들어 있습니다. 기본 모델들은 27가지 기능들도 되는데 저희 제품은 40가지 기능이 들어 있고요. 먼저 시스를 포함한 무게를 재보도록 하겠습니다. 굉장히 많이 나가죠. 463g이 되겠고요. 가죽 시스라 무게가 더 무겁게 나가는 것 같고요. 그리고 시스와 액세서리를 제외한 여기 액세서리도 들어 있거든요. 제품 자체의 무게를 재보도록 하겠습니다. 289g이 나가고요. 상당히 무거운 툴에 속하는 이 툴은 레더맨으로 비교하자면은 서지나 슈퍼툴 300과 같은 헤비듀티 모델이라고 보시면 될 것 같고요. 그리고 여기에는 액세서리들이 들어 있습니다. 시스도 굉장히 짜임새 있게 잘 꾸며져 있고요. 가죽이고요. 그리고 레더맨 같은 경우에는 레더맨 뿐만이 아니라 뭐 거버나 소그 레더맨 같은 경우는 시스 같은 거는 중국에서 만드는데요. 이 빅토리녹스는 아직까지는 스위스에서 시스까지도 직접 만드는 걸로 제가 알고 있습니다.
예, 이렇게 굉장히 두껍고 튼튼한 가죽으로 되어 있고요. 보시다시피 디자인도 굉장히 멋있고요. 예, 이건 이렇게 라체 세트와 파우치 그리고 툴이 들어있게 되겠습니다. 예, 제품의 사이즈로 한번 재볼까요? 예, 접혀 있는 길이는요 11.5cm 정도 나오고요. 예, 그리고 플라이어를 펼쳤을 때 길이는 예, 17cm 정도 되겠습니다. 이 멀티툴을 말씀드릴 것 같으면은 전에 제 리뷰에서 보여드렸던 스위스툴 스피릿 플러스 그 제품은 그 제품이 나오기 전에 먼저 나온 이전 모델이 되겠고요. 이 제품들이 더 발전해서 업그레이드 돼서 나온 제품이 전에 보여드렸던 스피릿 플러스라고 보시면 되겠습니다. 이 제품은 좀 큰 편이라 일상 소지하기도 분들은 괜찮은데 손이 작은 여자분들이나 그런 분들은 좀 불편하실 거예요. 좀 제품도 무겁고 크기 때문에 레더맨 서지나 이런 툴보다는 가벼운 툴인데요. 묵직한 그런 맛이 있고요. 또 한 가지 참고적으로 말씀드리는 거는 저 같은 경우에는 이 구형 모델을 구입을 한 건데요. 이 구형 모델은 여기에 보시면은 빅토리녹스 스위스틸이라고 이렇게 빨갛게 인쇄가 되어 있는데요. 지금 나오는 제품들은 이 인쇄가 안 찍혀 나오고 있거든요. 그 이유는 제가 듣기로는 저는 뭐 사용을 안 할 거니까 상관이 없는데 제품을 사용하시다 보면은 이 인쇄 부분이 쉽게 지워지는 모양인가 봐요. 그래가지고 최근 몇 년 동안 이제 새로 출시되는 제품들은 이 인쇄가 안 들어가 있다는 점, 그 점 참고적으로 알아두시고요. 인쇄가 들어간 게 이쁜데, 저는 또 그게 좀, 인쇄가 안 들어간다고 하니까 좀 아쉽고, 저희 제품은 그러니까 구형 모델이 되겠습니다. 그렇다고 툴 기능이 틀린 거는 아니고요. 인쇄가 들어갔던 예전 모델이라는 점, 그 점을 말씀드립니다. 그리고 예, 툴을 한번 살펴보겠습니다. 빅토리녹스 스위스 툴은 모든 모델이 작은 툴들을 이 바깥쪽에서 뺄 수 있게 되어 있어요. 플라이어를 편 상태에서는 뺄 수 있는 툴이 아무것도 없고요. 다 바깥쪽에서 뺄 수 있다는 점. 예. 먼저 이쪽 툴부터 살펴보겠습니다. 예. 여기는 파일이 들어 있고요. 이 파일은 3면 파일인데요. 금속, 목재 모두 가공이 가능한 그런 파일인데요. 이쪽은 목재를 다듬으실 수 있는 목재, 금속 다 이용하실 수 있는 그런 파일이고요. 반대편도 마찬가지고요. 그리고 중요한 것은 이 파일에 이쪽에 끝쪽에 보면은 또 여기 일자로 이렇게 금들이 가 있어요. 요 부분은 파일 기능도 되지만은 매뉴얼에도 나와 있는데 메탈 소우로, 그러니까 셋톱 기능이 되겠습니다. 예, 못이라든지 이런 거를 셋톱 기능을 이용하셔서 절단도 하실 수 있고요. 예, 여기는 작은 일자 드라이버가 되겠습니다. 그리고 여기는 십자 드라이버가 되겠고요. 아주 튼튼해 보이는
십자 드라이버가 되겠습니다. 그리고 요거는 송곳이 되겠고요. 아울, 펀치 이렇게 일거는 가죽 같은데 구멍을 뚫거나 나무 같은데 구멍을 뚫거나 구멍 뚫는 용도로 적합한 그런 송곳 기능이 되겠습니다. 그리고 이쪽에는 제가 좋아하는 가위가 들어있고요. 해서 이쪽 슬리브 안에는 총 5개의 툴이 들어 있습니다. 하나, 둘, 셋, 넷, 다섯. 그리고 반대편은 나무를 절단할 수 있는 목재 톱이 들어 있고요. 나무 톱이 들어 있고요. 그리고 이쪽은 작은 일자 드라이버 겸 캔 따개가 되겠습니다. 통조림 따개요. 그리고 요거는 중간 일자 드라이버 겸 병따개가 되겠고요. 그리고 요 부분은 전선 피복을 벗기는 와이어 스트리퍼 기능이 되겠습니다. 그리고 요 부분 스위스 툴에서 볼 수 있는 기능인데요. 요 부분은요 일자 드라이버가 아니고 치즐이라 그래가지고 일종의 나무 같은 거 이렇게 후벼 파는 그러한 끌이 되겠고요. 나무 같은데 이렇게 네모렇게 구멍을 모양을 만든다든지 할 때 파내는 그런 용도의 끌이 되겠고요. 이쪽은 전선 피복 벗기는 스트리퍼 전선 스크리퍼 부분이 되겠습니다. 그러니까 전선을 아까 이쪽 편에 와이어 스트리퍼 기능은 전선을 피복을 그러니까 전선을 칼로 금을 내놓은 다음에 이렇게 당겨 갖고 피복을 벗기는 부분이 되겠고요. 방금 전에 요 부분은 전선을 이렇게 피복을 칼집을 내기 위한 벗기기 위해서 그러한 와이어 스크리퍼 기능이 되겠습니다. 그리고 요거는 아주 큰 일자 드라이버가 되겠는데요. 지난번에 보여드린 스프리 플러스에는 이렇게 큰 일자 드라이버가 안 들어있는데 굉장히 튼튼한 큰 일자 드라이버가 들어있습니다. 그리고 마지막으로 나이프가 들어있습니다. 그래서 이쪽 슬리브에는 하나, 둘, 셋, 넷, 다섯, 6개, 총 6개의 툴이 들어있고요. 그러니까 툴도 상당히 많이, 보통 10개가 들어있는데 이 툴은 요 일자 드라이버를 포함해서 한 가지 툴이 더 들어있다고 보시면 될 것 같고요. 이렇게 해서 툴을 보여드렸고요. 잠금 장치의 해지는요, 요거를 락 부분을 이렇게 내린 다음에 툴을 접으시면 되겠습니다. 이쪽도 반대편도 마찬가지고요. 이렇게 내린 다음에 접으시면 되겠습니다. 그리고요, 툴의 바깥쪽에 룰러 기능이 있는데요. 룰러 기능은 이렇게 펴서, 플라이어가 이렇게 벌어져 있으면 오차가 생길 수 있으니까요, 반드시 이렇게 플라이어 끝부분이 붙은 상태로 놓고 재셔야 정확한 측정이 되겠고요.
이쪽 편에는 인치를 잴 수 있는 인치 룰러가 되겠습니다. 9인치까지 잴 수 있겠고요. 9인치면은 8인치면은 20cm니까 22.5cm 정도? 그 정도 되나요? 예. 그러니까 9인치까지 잴 수 있는 인치 룰러가 있고요. 반대편에는 센치를 잴 수 있는 센치 자가 되겠습니다. 예. 예, 23cm까지 잴 수 있네요. 여기까지 22cm니까 끝에까지 하면 23cm까지 잴 수 있는 그런 자가 되겠습니다. 그리고 제가 전에 스프릿 플러스 리뷰를 해드릴 때 이 부분을 저도 생각을 못하고 있었는데 여기에 그리고 액세서리에는 요 와인 따개를 이렇게 돌려서 푸시면은 일자 드라이버 정밀한 작업을 할 수 있는 뭐 안경을 고친다든지 뭐 그럴 때 쓸 수 있는 정밀한 작은 일자 드라이버가 들어 있는데요. 돌려서 빼주시면 되겠고요. 이렇게 있다가 필요하시면 이렇게 돌리시면 되겠고요. 요 와인 따개는 툴의 손잡이 양쪽 부분에 보시면은 이렇게 홈이 되어 있어요. 여기에 이렇게 구멍이 있죠. 반대편도 마찬가지고요. 그러면은 와인 따개에 이쪽에 보면 홈이 있는데요. 요 홈 부분은 요 구멍에다가 잘 보이실려나? 이렇게 넣으셔 갖고 이쪽으로 미시면은 와인 따개 기능으로 사용하실 수 있습니다. 이쪽도 마찬가지고요. 그런데 제가 한 가지 빼먹은 기능이 있었는데 요번 설명서에 보니까 저는 그거 몰랐었는데요. 저는 왜 스위스 틀에는 레냐드링이나 포켓 클립이 없나 항상 그게 궁금했었는데 요 부분이 레냐드 홀이라고 되어 있더라고요. 그러니까 경우에 따라서 조금 이게 끝쪽이 없기 때문에 불편하기는 하지만은 매뉴얼이 그렇게 나와 있으니까 여기에다 끈이나 이런 걸 끼셔 가지고 분실 방지용으로 그렇게 아니면 열쇠고리를 달으신다든지 그렇게 하시면 될 것 같고요. 저는 이 부분이 레냐드링까지 되는 건지는 모르고 있었는데 요번 설명서에 보니까 레냐드링이라고 되어 있어 갖고 요점 참고적으로 말씀드립니다. 그리고 이 플러스 제품도 따로 팔지만 플러스 모델들은 이렇게 렌치나 이 라쳇으로 따로 사양을 맞춰줄 수가 있는데 이 렌치는요 저는 그러니까 가장 상급 버전의 제품인데요. 렌치가 몇만원 더 비싸거든요. 저 라쳇이 렌치 들어있는 제품보다 몇만원 더 비싼데 예 이렇게 예 라쳇이 되겠고요. 예 아주 작지만은 경쾌한 소리가 나고요. 아주 정밀한 작업이 가능하겠습니다. 그리고 여기에는 6개의 비트가 들어 있습니다. 예, 별 비트, 큰 십자 드라이버, 작은 십자 드라이버, 육각 비트 이렇게 들어 있는데요. 비트는 이렇게 빼서 여기다 이렇게 넣으시고 예, 이렇게 사용하셔도 되고요. 공간이 안 나오면은 뭐 이렇게 끼셔도 되겠지만은 예, 요거를 요렇게 끼우시고 이쪽으로 끼우셔도 되고요. 예, 그러면 좁은 공간에도 이렇게 대신 이쪽 베어링이 이쪽에 있기 때문에 계속 한 방향으로 돌려 주셔야 된다는 거 이렇게 사용하실 때는요. 예, 그리고 더 번거로우시면은 그냥 여기에다 직접 꽂으셔도 됩니다.
예, 아주 깊은 곳이 아니신 작업은요, 예, 이렇게 꽂으셔도 되고요. 예, 근데 짧으니까 길게 사용하시는 게 나을 것 같아요. 여기다가 이렇게 꽂으셔서, 예, 힘 받기도 좋고요. 예, 작지만 아주 정밀한 그러한 라쳇이 되겠습니다. 요것만 별도로 사시려면은 6, 7만원 해요. 그래서 어차피 스위스트를 사실 것 같으면은 제가 권유드리고 싶은 거는 이렇게 아예 처음부터 세트로 들어있는 제품을 사면은 훨씬 저렴한 가격에 살 수 있으시거든요. 예. 그리고 아까 말씀드렸다시피 요즘 제품들은 요 인쇄가 빠졌다는 점, 예. 나중에 또 물건 받으시고 제 거는 왜 빨간색 이쁜 그 인쇄가 안 들어가 있냐 하시지 마시고요. 저는 일부러 단종된 제품을 구입을 한 겁니다. 예, 예, 플라이어를 한번 테스트 해볼까요? 예, 매일 사용하는 클립이고요. 플라이어가 하드 와이어 커터 부분이 이렇게 두 개로 되어 있어서 스위스트는 원래 이렇게 되어 있거든요. 예. 그리고 여기에는 빅토리녹스 로고가 음각이 되어 있습니다. 양각이네. 양각 음각이 같이 되어 있나요? 너무 짧아갖고. 예. 플라이어 성능은 아주 좋고요. 예, 이도 잘 맞고. 그 다음에 전선을 한번 잘라 보겠습니다. 와이어 커터 부분이 조금 반경이 작은 편이라 한 번에 절단될지는 모르겠는데요. 예, 요 폭이 너무 작기 때문에 전선이 굵으니까 한 번에는 힘들 것 같고요. 예, 절단은 됩니다. 예, 이게 너무 폭이 좁아 가지고 그래서 그러는 건데요. 그리고 작은 전선을 잘라 보겠습니다. 예, 나이프를 한번 테스트해 보겠습니다. 나이프의 길이를 먼저 한번 재볼까요? 순수한 칼날의 길이는요, 약 65mm 정도 되겠고요. 전체 칼날 길이는 7cm 정도 되는데요. 순수한 칼날의 부분은 65mm 정도 되겠습니다. 예, 65mm요. 예, 제 종이가 오래됐는데 샤프닝 상태는 아주 좋고요. 제가 늘상 말씀드리지만은 가위나 나이프의 샤프닝 상태는 빅토리녹스가 최고인 것 같습니다. 예, 사각사각 아주 부드러운
그런 샤프닝 상태를 유지하고 있고요. 저는 항상 느끼는 건데 이 작업을 손으로 수작업을 한다는 게 참 매우 저도 경이로운데요. 그리고 이쪽 칼날의 요 밑부분에 보시면은 잘 안 보이시는데요. 어, 빅토리녹스 스위스 메이드 스테인레스라고 되어 있습니다. 스위스산 스테인레스로 가공했다는 그런 설명이 되겠고요. 예, 접으실 때는 낙장치를 누르고 밑으로 내리고 이렇게 접으시고요. 이번에는 가위로 한번 테스트 해 보겠습니다. 빅토리녹스 제품에는 다 이렇게 흔한 게 가위인데 쏘구나 거버들은 왜 이렇게, 특히 쏘고요, 요즘은 가위를 부착해서 요즘 올해 생산된 제품은 나오지만요, 가위도 귀하고 쏘고는 또 톱도 귀하거든요. 그리고 거버는 가위는 그래도 좀 흔하지는 않지만 조금 많이 자주 볼 수가 있는데, 거버는 의외로 또 톱에 인색하거든요. 그런데 빅토리녹스 제품들은 이 가위에 인색하지 않아서 저는 참 그게 마음에 들고요. 그리고 가장 정교하고요, 가위 자체도. 아우, 며칠 전까지 그 소그 제품들의 그 허접한 가위를 만지다가요, 지금 이 빅토리녹스 가위를 만지니까 굉장히, 참 어떻게 이렇게, 예, 이 진짜 기술력이 좋은 것 같습니다. 마감도 그렇고요. 장인 정신이 있는 기업이라 130년 된 전통도 있고, 대충 만들지 않고, 그리고 제가 알기로는 이 제품의 한 공정마다 빅토리녹스는 일일이 다 검수를 한다고 그러더라고요. 그 전문가들이 한 공정이 끝날 때마다 완벽한 그런 분량을 내지 않기 위해서 다 검수를 한다고 그러니까 더 믿음직하고요. 신뢰도 많이 가고, 그리고 분량도 실제로 없다고 합니다. 빅토리녹스는. 예, 가위도 보여드렸고, 그리고 이 아주 튼튼한 십자 드라이버고요. 이 스텐의 이 플레이트 판의 굵기도 굉장히 굵고요. 큰 토크의 그런 작업에도 전혀 손색이 없을 것 같습니다. 굉장히 굵고요. 그리고 이 폴리싱 마감 처리가 되어 있어서 굉장히 이렇게 광도 많이 나고요. 그리고 이 광이 나면은요, 녹이 잘 안 슬거든요. 그리고 레더맨이나 거버나 소그 제품 같은 경우에는, 특히 소그나 거버는 말이 스덴이라고는 하지만은 녹도 많이 나고요. 그리고 레더맨 같은 경우도 거버 소그 레더맨은 이 작은 툴들이 분말야금으로 된 제품들이 많아요. 이 분말야금 제품들이 강도도 더 약하고요. 지금 같은 경우는 스텐을 깎아서 만든 거기 때문에 휘어지지는 하지만은 잘 부러지거나 그러지는 않는데요. 분말야금 제품들은 부러질 수 있기 때문에 조심스럽게 사용해야 되고, 그런데 또 가격도 분말야금이 더 비싸다는 거, 그거 자체도 그 원자재 가격이 분말야금이 더 비싸다고 하더라고요. 그래서 저도 좀 그 부분이 이해가 안 가는데, 네, 어쨌든 강도 면에서도 좋고, 더욱 튼튼하고, 아주 멋있는 제품이 되겠습니다. 예.
빨간색 이 인쇄 부분이 지워진다 그래가지고 그게 좀 아쉬운데 굉장히 이쁘고요. 보시기에도 이쁘시죠? 예. 그래서 저는 일부러 구형 모델을 구입하게 되었습니다. 가격은 스피릿 플러스보다 조금 비싼데요. 20만 원이 넘는 그런 가격대이고요. 예, 마감 상태도 아주 좋고, 저는 항상 빅토리녹스 제품을 제가 많이 칭찬하는데, 여러분들이 보실 때는 어떠실는지 모르겠습니다. 예, 그리고 액세서리는 시스도 가죽 시스라 상당히 매력적인 제품이고요. 이렇게 넣고 예, 오랜 시간 시청해 주셔서 감사드리고요. 오늘 영상은 여기서 마치겠습니다. 시청해 주셔서 감사합니다.